హలో, ఎలా ఉన్నారు అందరూ? ఈరోజు మనం చికెన్ గ్రేవీ చేపించుకుందాం. 1 కేజీ చికెన్ బాగా కడిగి పెట్టుకున్నాను 2 సార్లు. అల్లం వెల్లిపాయ పేస్టు, సరిపడంత కారం, 2 టేబుల్ స్పూన్ వేస్తున్నాను నేను. మాది కొంచెం కారం ఎక్కువ ఉంటుంది. తర్వాత ఉప్పు సరిపడంత, 2 టేబుల్ స్పూన్ పెరుగు, పావు స్పూన్ గరం మసాలా, పావు స్పూన్ పసుపు వేసి మొత్తం కలిపి పెట్టుకుందాం. మొత్తం అంతా ముక్కలకు పట్టేలా కలిపి పెట్టుకుందాం. మనం ఉప్పు కారం కలిపి పెట్టుకుంటే ముక్కలకు పడుతుంది. ఒక అర్ధగంట సేపు మ్యారినేట్ చేసి ఉంచుకుందాం. అర్ధగంట సేపు పక్కన పెట్టేసుకొని తర్వాత మనం ఇట్లా కలిపి మూత పెట్టేసి పక్కన పెట్టుకుందాం. తర్వాత కొబ్బరి, బాదం, జీడిపప్పు 3 మిక్సీ పట్టుకుందాం. అది షాజీరా, టమోటా, 1 ఉల్లిగడ్డ, 4 పచ్చిమిర్చి చీలికలు వేసుకొని పెట్టుకుందాం. చీలికలు కుక్కర్ పెట్టుకొని 2 గంటల నూనె వేసుకొని షాజీరా వేసుకుందాం. షాజీరా కలుపుకొని కొంచెం పచ్చిమిర్చి వేసుకున్నాను. 4 తీసుకున్నాను నేను. పచ్చిమిర్చి కొంచెం కాలిన తర్వాత ఆనియన్ వేసుకుందాం. ఇంతలోపు ఇవి మిక్సీ పట్టేసుకుందాం. ఇప్పుడు ఆనియన్ వేసుకొని ఆనియన్ కాలిన తర్వాత కొద్దిగా దీంట్లో అల్లం వెల్లిపాయ పేస్ట్ వేసుకుందాం. మ్యారినేట్ చేసిన దాంట్లో కొంచెం వేసుకున్నాం కదా, దీంట్లో ఒక 1/2 టీ స్పూన్ వేసుకోండి. ఇప్పుడు కాలిన ఉల్లిగడ్డలు 1/2 టీ స్పూన్ వేసుకున్నాం. అల్లం వెల్లిపాయ పేస్ట్, తర్వాత పచ్చివాసన పోయే వరకు కలుపుకుందాం. టమాటా వేసుకుందాం. టమాటా వేసుకొని కొంచెం కలుపుకుందాం. 2-3 నిమిషాలు, ఇట్లా 2-3 నిమిషాలు కాదు, 2 సెకండ్లు ఉంచుకొని చికెన్ వేసుకుందాం. దాంట్లో చికెన్ వేసుకొని కలిపి వేసుకుందాం. బాగా అంతా కలిసేలా కలుపుకుందాం. చికెన్ గ్రేవీ మాదిరి ఉంటుంది. మనం దీంట్లోకి అన్నంలోకి, రొట్టెలోకి, చపాతీలోకి దేంట్లోకైనా బాగుంటుంది. మనకు నీళ్ళు వద్దనుకుంటే ఇట్లనే ఫ్రై చేసుకోవచ్చు. కాదు నీళ్ళుగా కావాలా, కొంచెం గ్రేవీ టైప్లో ఉండాలనుకుంటే నీళ్ళు వేసుకోవాలి. అన్నంలో
గరిటెలోకి కానీ ఏ దాంట్లోకైనా బాగుంటుంది. ఇప్పుడు మూత పెట్టుకొని దాంట్లో నీళ్ళు వచ్చే వరకు ఉడకనిద్దాం. నీళ్ళు వచ్చినాయి బాగా. మొత్తం అంతా మళ్ళీ కలుపుకొని కొంచెంసేపు మళ్ళీ మూత పెట్టుకోండి. మధ్య మధ్యలో నేను వీడియో ఆపేస్తున్నాను వాటికి. మీకు అంత పెద్దగా తీసేసరికి లెంత్ ఎక్కువ అవుతుంది కదా, అందుకోసం మధ్యన కట్ చేసినాను. మళ్ళీ వచ్చినాయి నీళ్ళు దాంట్లోకి. మళ్ళీ కలుపుకొని ఈసారి కొబ్బరి పొడి అది మిక్సీ పట్టుకున్నాం కదా, అది వేసేద్దాం దాంట్లోకి. మీకు నచ్చినట్టయితే కామెంట్ సెక్షన్లో రాయండి బాగుందా బాగలేదా అని. కొబ్బరి పొడి వేసుకున్నాం, కొబ్బరి, బాదం, జీడిపప్పు 3 మిక్సీ పట్టుకున్నాం కదా, అది వేసుకొని ఇందాక మ్యాగ్నేట్ చేసి పెట్టుకున్నాను దాంట్లోనే నీళ్ళు వేసుకొని కొన్ని కలిపి దాంట్లో పోసేసుకున్నాను. నేను సగం గ్లాస్ నీళ్ళు వేసుకుంటున్నాను. కొన్ని నీళ్ళు వేసుకొని కలిపి మూత పెట్టేసుకున్నాం. ఒక్క విజిల్ రానేసుకుంటే చికెన్ మంచిగా ఉడుకుతుంది. ఒక విజిల్ రానించుకుందాం. అంతే, విజిల్ వచ్చేసింది. స్టవ్ ఆఫ్ చేసుకొని విజిల్ పోయే వరకు వెయిట్ చేసి గిన్నెలోకి మార్చుకుందాం. అంతే, ఉడికింది బాగా. చికెన్ రెడీ. చికెన్ గ్రేవీ ఎలా ఉంది మీరు కూడా ట్రై చేసి చెప్పండి నాకు ఎలా ఉందో. ఇది ఒక బౌల్లో తీసుకున్నాను. అంతే. మా బాబు ఫ్లిప్కార్ట్ నుంచి ఒక వాచ్ తీసుకున్నాడు, అది ఓపెన్ చేస్తున్నాను ఇప్పుడు. ఇదే వాచ్. $373 అయింది వాచ్. బాగుందా? థ్యాంక్ యూ. నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.